ถ้าได้ดังใจก็ยึดมั่นถือมั่น ถ้าบ่ได้ดังใจก็ยึดมั่นถือมั่นเด้อ นั่นแหละ ตัวการมันคือตัวใจ ตัวจิตนั่นแหละ ตัวนี้ ใจเป็นใหญ่ ทุกสิ่งทุกอย่างน่ะเกิดขึ้นจากความคิดซะก่อน สิเฮ็ด สิพัดพาเฮาไปทางใดก็อารมณ์นั่นแหละบาดนี้ นั่นแหละจึงบอกว่า บ่มีผู้ใดเฮ็ดให้เฮาเกิด บ่แม่นพ่อ บ่แม่นแม่ ตัณหาอุปาทาน รากเหง้าข้อมูลของเฮาเองจริงๆ ราคะ โทสะ โมหะของเฮาเอง ราคะตัวเดียวนั่นแหละ มันก็มีโทสะเอง โมหะเองดอก ความพอใจตัวเดียวนั่นแหละ ความบ่พอใจแม่นบ่อยากได้มา มันก็มานำกัน นั่นแหละ จึงให้รู้เท่าทันราคะตัวเดียว มันก็ละได้ทั้งเบิดนั่นแหละ ถ้ามันรู้ทันตัวเดียวล่ะ จึงบอกว่ามารบ่มีเด้อ คือ ที่ว่ามารผู้นั้นผู้นี้ขัดขวางจังซั่นจังซี่ ตัวเองนั่นแหละเป็นมารตัวเอง ความคิดเจ้าของนั่นแหละ